Εδώ μέχρι τον τοίχο που είσαστε εσείς, παιδιά, μία γραμμή. Μπαίνει ένας μέσα έτσι. Λέει: «Φύγον αποτουκά. Εγώ, ξέρεις, απόθεν είμαι; Ας σο Καρσ». Μπαίνει μπροστά, εκεί σον κουρέαν, λέει ατον: «Πίσον αποτουκά», παίρνει τον άνθρωπον σην καρέκλαν, «πίσον αποτουκά, κάθουμαι εγώ ατακά. Αξιρίζουμαι ατώρα», λέει, «εγώ ας σο Καρσ είμαι». Λέει ατον ο κουρέας, λέει ατον: «Εντάξει, αφέντη». Φοβέθεν, ολίγον φοβέθεν ατός, λέει ατον: «Εντάξει, αφέντη, κάτσον, κάτσον. Ένα ξύρισμαν», λέει. Έρθεν ο κουρέας, λέει ατον: «Να βάλω λίγο σαπούν'». «Εγώ 'κι θέλω σαπούν'», λέει. «Ξέρεις απόθεν είμαι; Ας σο Καρσ». «Εντάξει», λέει ατον, «αφέντη, όπως αγαπάς». Παίρνει το ξυράφ', φτάει, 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 φτάει. Κόφτ' ατον ολίγον ατακά, τρέχει σο αίμαν, τερεί ατον ο κουρέας και λέει ατον: «Αφέντη, να βάλω λίγο σαπούν'; Αέτσ' 'κ' ίνεται η δουλεία». Λέει ατον: «Νεπενέσπαλες απόθεν είμαι; Σαπούν' 'κι χρειάζουμαι, εγώ ας σο Καρσ είμαι». «Εντάξει, αφέντη, εντάξει». Συνεχίζει, συνεχίζει, συνεχίζει. Τσακ. Φτάει λίγο αυτός. Λέει, τερεί ατον ο κουρέας, λέει ατον: «Αφέντη, να βάλω λίγο σαπούν';» «Νεπενέσπαλες ντο είπα σε, εγώ απόθεν είμαι; Ας σο Καρσ». «Εντάξει, αφέντη», λέει ατον, «φτάμε τη δουλεία». Φτάει, φτάει, κρακ, έδιν' ατον μία, κρακ, μία, τρεις, τέσσερις. Εγομώθεν αίματα το πρόσωπον ατ'. Λέει ατον ο κουρέας: «Νεπέ, αφέντη, ολίγο σαπούν' να βάλω σε, ολίγο σαπούν'». «'Κι βάλ'ς με ολίγο σαπούν', ξέρεις, εγώ απαπέσ' ασ' σο Καρσ 'κ' είμαι, ας σο χωρίον είμαι».